selalu dalam kelemahanku ada yang indah Kau berikan bagiku. Ku bersyukur selalu dalam kelemahanku. Ada rencana yang indah Kau berikan bagiku. Saat keadaanku tak sejalan denganku, tetap hatiku bersyukur, Kau Tuhan yang terbaik. Saat sekelilingku tak mengerti hidupku, tetap hatiku bersyukur, Kau Tuhan yang terbaik. Saat keadaanku tak sejalan denganku, tetap hatiku bersyukur, Kau Tuhan yang terbaik. Saat sekelilingku tak mengerti hidupku, tetap hatiku bersyukur, Kau Tuhan. Tetap hatiku bersyukur, tetap hatiku bersyukur, tetap hatiku bersyukur. Kau Tuhan yang terbaik. Mujizat-Nya kan dinyatakan. Kuangkat tanganku menyerahkan. 看下立水明个吼，ibadah客家裡个聚會，感謝分弟兄姊妹恁有心，𠊎相信上帝會祝福自家兜儕，今日自家呀，在屋下个，自家可以拍手啦，自家來敬拜自家上帝，自家來讚美佢。哈利路亞！自家來接主耶穌上帝。耶穌个名字，自家來接耶穌上帝。自家來接主耶穌上帝。哈利路亞！自家來榮耀耶穌名字。主耶穌係上帝。讚美和散那，和散那，榮耀个名，讚美和散，讚美和散那，讚美和散。一起來接耶穌上帝。耶穌上帝，自家來榮耀耶穌名字，主耶穌係自家个上帝。耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌。自家來接耶穌上帝。耶穌名字。个名字，自家齊齊讚美佢，讚美和散那，讚美和散那，榮耀个名字，讚美和散那。讚美和散那，讚美和散那，榮耀个名字，讚美和散那，讚美和散那。阿們。讚美和散那，讚美和散那。个名字，齊齊來讚美和，讚美和散，讚美和。名字，讚美和散那，讚美和散，讚美和散。榮耀个名字，榮耀个名字，名字。自家來增加敬拜自家上帝，自家來哈利路亞！耶穌个上帝，阿們。 阿們。 耶穌上帝每日對自家都係恁好。自家齊齊來服侍自家上帝。耶穌上帝對自家恁好，若个恩愛永在𠊎心中裡。上帝若个恩愛真實恁大，𠊎生命啊永遠有得救。耶穌上帝對𠊎兜儕恁好，若个恩愛永在𠊎心中裡。𠊎生命啊永遠。上帝對𠊎兜儕恁好，个恩愛永在𠊎心。恁大，𠊎生命啊永遠有得救。和散那，和散那。和散那，𠊎愛榮耀上帝。和散那，和散那。靠上帝。和散那，和散那，耶穌上帝，耶穌上帝對𠊎兜儕恁好，若个恩若个愛真實恁大，𠊎生命啊永遠有得救，耶穌上帝。恩愛就在𠊎心中裡，上帝若个恩愛真實恁大。和散那，𠊎愛讚美上帝。和散那，𠊎愛榮耀上帝。和散那，和散那，和散那，和讚美上帝。 齊齊講阿們。阿們。啊，在屋下个，𠊎相信，係講自家有一條心真真，從頭到尾自家一條心來聽這个聚會，𠊎包你得上帝个福。𠊎相信上帝準備正个福，分自家得个福氣佢準備正了。啊，儕自家放在一，左右1個點鐘个時間，從頭到尾，毋好出來出去在這个online裡底，一條心去聽佢，一條心肝去聽佢，上帝祝福你兜儕。哈利路亞！阿們。𠊎相信拍手分主耶穌先啊。OK。啊，問題有麼人？自家毋知，但係上帝知。呀，今當晝𠊎就聽你恁哪裡，經過你兩三個月个情況，呀，今晡日自家就落這个，安到係麼个新个情況，都係落新个真相。這个个真相又毋係真實个真相，新个真相，呀，你自家準備正心肝來接這个時代，對你恁哪裡有麼人拖下來。 請。OK，感謝斌哥。𠊎網路，見證，𠊎恁哪裡先錄啊一下咧。 OK。 OK。感謝耶穌上帝，𠊎兜恁敬重你，恁需要你，吾天个阿爸。耶穌上帝，𠊎愛做若个見證，你膏抹吾个嘴，使到吾个嘴打出講个見證，都係你聖靈講个話。 阿們。 打開佢兜儕个耳空，使到，啊，來活這个Facebook佢兜儕聽，使到佢兜儕得到若个福， 阿們。 得到若个恩典，阿們。得到若个，得到若个力量。感謝耶穌上帝，打耶穌个名𠊎禱告。哈利路亞，阿們。 Ya。 OK，𠊎 sejak 這三隻月後corona吼，自家memang無麼有出，自家个出，都自家有个限制吼。Terus講這corona生死，跟virus自家看毋到東西，第一，tetap自家都恁驚。自家人間吼，tetap自家驚。雖然自家有耶穌，自家依靠耶穌，tapi這看毋到東西，自家juga會驚，這傳染。啊，jadi自家在屋下肚，自家乜勤勤禱告，使到自家得到耶穌个力量。 阿們。 那，係無透過這个corona，𠊎相信自家會恁少在屋下，自家恁多出去做工，做到有日無夜。透過這个corona，恁多好處分自家兜。Dari毋曉做粄變曉做粄，dari毋曉煮食變盡強煮食哦。恁多看到人家用現在，啊，dari恁多个生死分自家恁多得福juga，dari這个，透過這个corona吼。Cuman自家也有个恁多dari出去做工變無做工，tapi自家愛想吼，恁多自家曉分自家做个juga。Mungkin自家賺个鐳udah毋像往擺吂corona，自家會賺恁多，今下有corona，自家變到自家有个限制，自家上上落落，可能會賺較少。Tapi自家想，自家有耶穌，自家有力量，耶穌無餓死自家。自家愛有勤來去做，自家有勤愛去想，耶穌tetap有分自家聰明智慧。 阿們。 啊，麼个禮物聰明智慧，曉分自家賺一个鐳。上帝會寄這來哦，寄該个了。𠊎透過有一隻小組个伴吼，佢講，那𠊎恁感謝上帝，佢講吼，佢講咧，雖然咧，𠊎 anak全部轉手來咧，佢講𠊎無生事做，佢講吼，𠊎 anak也無生事做。該一日𠊎 anak个 teman个伴樣，在中國文化會打電分佢。講你轉阿里山，山強里山來，有做生事無？𠊎anak恁佢無，佢講吼。講無做麼个，山強里愛做麼个，今下都有corona，毋曉出入講。Jadi試著麼个都毋曉做，佢講吼。Anak佢隻轉來還親無做，老公無做。Tetap自家落出鐳間，自家還愛有厥限制了，自家毋好信用了哈。佢講麼个都省樣哦。佢講佢恁多禱告，每朝晨聽這這裡啊个禱告，無跌忒。過了麼个𠢕儕小聚會，每隻禮拜都無跌忒。佢恁勤禱告，每日坐等無搣麼，又禱告，禱告，禱告。有一日厥朋友打來，佢講：「你無搣麼个遐？」講吼。講𠊎寄鐳分你，使到你分你所費哪，佢講。好，佢來去借鐳哦，借鐳借到了，佢分佢六條鐳啊。係毋係透過上帝个好啊，透過上帝个福分佢啊，麼儕樣形產業，毋恁少个朋友，曉寄到恁多鐳分你，6萬盾都變難咯，你無做事，𠊎無做事啊，哈。Tapi這自家這依靠上帝這，上帝分个神蹟這恁奇妙，自家想毋到个東西，自家得一到啊，係啊，自家毋好講，透過這corona，自家就驚到恁久哦，memang自家人tetap會驚，tapi自家相信自家个主係恁奇妙个主，恁有能力个主，恁分自家力量个主啊。自家个主這，日日都做神蹟分自家。自家日日禱告佢，日日求佢，耶穌上帝自家天个阿爸，都係最大个阿爸，佢日日食飽，祝福自家。透過自家這有麼个生事分自家，自家試著這个生事分自家這，自家無透氣个啊。自家這來求佢，來拜佢，來讚美佢，自家在上帝分自家神蹟。雖然這个生事，這个問題分自家，這吂過，無分自家吂過，tapi自家相信，自家求佢，自家來到佢面前，自家拜佢，自家得到一力量。 阿們。 自家得到个快樂啊，上帝个快樂啊，上帝自家个上帝，最大个上帝，自家个問題好大，好恁大啊，分自家這恁大，真實係大。Tapi啊，自家个上帝呢係最大个上帝啊。阿們。係啊，𠊎相信啊，𠊎上帝最大个上帝，𠊎上帝啊，能夠做神蹟啊，𠊎上帝啊，日日啊，奇妙分𠊎恁奇妙，𠊎想毋到个生事呢，上帝能夠分𠊎啊，𠊎相信啊，𠊎一求上帝啊，上帝分𠊎神蹟啊，自家透過自家天父都一樣啊，聽這个見證啊。有麼个問題啊？恁小問題了，毋好變恁大。恁大个問題了，自家愛變細佢，因為自家个上帝係最大个上帝，自家敬拜佢，自家讚美佢，自家得到神蹟啊！自家得，吂个神蹟吂做，自家得到佢力量，自家得到佢个快樂啊！𠊎恁感謝，𠊎今晡日了，𠊎曉仰形，因為了，𠊎有上帝。𠊎無上帝了，𠊎錯過𠊎恁多个問題分𠊎个單儕，𠊎毋曉過啊，完全𠊎毋曉過。Tapi了，𠊎有上帝，𠊎心中裡𠊎有上帝，𠊎每日𠊎打開目珠，𠊎寫上帝个名。𠊎行一條手步，𠊎寫上帝个名。𠊎洗衫褲，𠊎寫上帝个名。上帝，𠊎相信你日日佮𠊎同在。聖靈，𠊎相信你日日佮𠊎同在，因為𠊎就愛有依靠你，𠊎正得到得救，得到你个能力。𠊎相信你个寶血，日日都包圍𠊎。你个話語，𠊎讀，每日𠊎聽，𠊎得救。你个話語照𠊎个一步一步个路，分𠊎行，使到𠊎行个路，行到你个話語个路。 阿們。 OK，𠊎講到這段，感謝多多這个時間分𠊎做見證。 拍手分上帝，屋下个拍手分上帝。𠊎相信透過這个見證，3萬人得福呀，攏總人得福。你看啊，這个姊妹啊，雖然毋係講自家跈上帝，毋係講就無生死，就自家个路線就了到路直直做人過，毋係恁樣講。生死啊，自家鼻空頭還有氣，每隻人都有問題，每隻人都有生死。係有生死之時，自家麼人自家毋好灰心，自家毋好噭哭吐，自家來到上帝个面前，像這姊妹恁樣，來到上帝个面前去依靠上帝，上帝能夠分佢聰明智慧，上帝能夠分佢隻安心，上帝能夠分佢隻平心，佢好禱告，佢好，上帝分佢好思想，想出佢有隻路線好出，使到佢對這个生死，佢能夠開眼過，上帝能夠牽帶佢過這條這个問題生死，佢好等出得到贏个人，得勝个人。啊，自家求佢，上帝下手，阿門。OK，自家來翻接下唱條歌來。 哈利路亞！𠊎相信弟兄姊妹，上帝見證祝福自家兜儕，自家有世界上帝，毋係自家單儕个力量，但係耶穌上帝分自家个力量。自家𠊎想弟兄姊妹，自家同出條心，自家來唱這條歌。 毋係用𠊎單儕个力量，𠊎曉歇到在世界上裡，係無上帝在𠊎心中裡，𠊎單儕也無本事。佢係𠊎个力量，又看顧𠊎哩，𠊎來若面前禮拜你上帝，𠊎个救恩從你來个上帝，耶穌𠊎个上帝，𠊎恁需要你，你𠊎个上帝，在𠊎心中裡。 大家自家從頭來唱下去，毋係用自家單儕力量。 毋係用𠊎單儕个力量，𠊎曉歇到在世界上裡，係無上帝在𠊎心中裡，𠊎單儕也無本事。佢係𠊎个力量，又看顧𠊎哩，𠊎來若面前禮拜你上帝，𠊎个救恩從你來个上帝，耶穌𠊎个上帝，𠊎恁需要你，你𠊎个上帝，在𠊎心中裡，𠊎來若面前禮拜你上帝，𠊎个救恩從你來个上帝，耶穌𠊎个上帝，𠊎恁需要你，你𠊎个上帝，在𠊎心中裡，你𠊎个上帝，在𠊎心中裡，你𠊎 穌上帝，來膏抹𠊎兜儕，來分𠊎兜儕个力量。哈利路亞！耶穌上帝，牽帶𠊎兜儕。哈利路亞！Inamarayanamasandayalabu。感謝你，主耶穌！感謝你，主耶穌！耶穌上帝，永遠𠊎兜儕敬拜你，永遠𠊎兜儕讚美你。哈利路亞！哈利路亞！耶穌上帝，Inamarayanamashe, Sikarayanamasanayalabu。哈利路亞！耶穌上帝，感謝你！上帝應該𠊎兜儕讚美，𠊎兜應該讚美你，因為你最大个君王。哈利路亞！哈利路亞！哈利路亞！Inamarayanamasandayalabu, Sandayalabarayanamasanayalabu, Urabarayanamashiriri。感謝你，上帝！感謝你，主耶穌！哈利路亞！Urabasandayalabu。一切个感恩，一切个榮耀，都係送分耶穌基督，𠊎兜儕个上帝，𠊎兜个救主。感謝你，主，𠊎儕知𠊎兜在世間裡行到，𠊎兜係以𠊎兜儕个力量，𠊎兜無本事，因為𠊎兜儕个力量都有限制。但係𠊎在世間裡行到，𠊎以上帝个力量，𠊎兜能夠過一節一節个問題，𠊎兜能夠過一節一節个𠊎兜个痛苦个日子，𠊎兜上帝能夠牽𠊎兜出贏个路，得勝个路。感謝你聖靈膏抹𠊎兜儕今當晝聽這个話語，在阿里啊，在屋下也好，𠊎相信𠊎兜儕一個耳空好好來接這个話語，一個心肝好好來接這个話語，𠊎兜儕在屋下也得這个福氣，因為你準備正祝福𠊎兜儕。在耶穌基督个名膏抹𠊎這僕人傳這个話，膏抹攏總聽這个話語个人。感謝你，主耶穌聖靈膏抹，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞，哈利路亞，哈利路亞！上帝祝福大家！𠊎相信透過這个詩歌，每隻有得上帝个福。對應著兄弟姊妹在屋下个，這个鏡頭仰轉啊轉，因為到佢个腳毋妥當。佢个腳又毋妥當啊，佢个腳滑忒，也你用手擎，擎毋到恁準。感謝自家大家，𠊎相信自家來聽上帝个福。今當晝，自家在這聽了這个見證，一個人在世間裡歇到，係無依靠上帝，都係毋係恁該。因為自家知，這下个世間，這幾十日个世間，當險攏總全世界分這个病痛搖動到，在生理个方面一定搖動，在朋友佮相交个方面一定搖動，讀書个方面一定搖動，工作个方面一定搖動，自家出去交佮朋友攏總定搖動。但係到今晡日，這个政府都帶自家落一个情況，安到麼个情況？新个情況，新正常。安到新个正常，新个正常係麼个呢？你講佢正常，佢又毋正常，毋係像往擺个正常。新个正常變到自家愛仰般？自家愛恁注意，愛恁小心，因為這个傳染病毋係結束時，吂有結束，吂有解決時，這个傳染病本本還恁危險，因為這个傳染病恁該慼人，恁該慼人，自家恁該定慼到。Apalagi自家身體毋夠堅強，好過吂定慼到。Makanya自家這个老人堂个會，這个客家會啊，多數這个老人家聽个啊，吂有好在聖堂裡聽，因為老人家恁个麼个，厥个安到，厥个精神過差一滴，自家老人自家知，目前厥个老人生下過多暗眼一滴，麼个呢自家吂好恁多悔改，本本在屋下裡聽來先，到一个時段，過正常，自家都有好神堂裡底，齊齊裡底呀。𠊎相信，自家屋下聽這个道，屋下敬拜主，也毋會少欠上帝个能力來祝福自家，上帝能夠祝福自家。OK，自家分這个世界讓人帶落一个情況，新个情況，因為正常又毋正常。哦，在這个情況來講，自家愛仰般呢？自家愛有堅強个力，自家个信心愛有堅強，自家愛耐頂，像今日𠊎該隻禮拜講到个，自家愛耐頂像樣个世間，係用自家个信心，自家个人个身體毋耐頂來講，自家先屙忒。阿門。麼个呢𠊎本本愛交代自家兄弟姊妹，本本愛注意，愛洗手，愛jaga jarak，愛將自家講話个事，毋好恁近，愛洗手，自家也愛注意啦，哈，勤勤洗手。係需要愛食維他命，維他命食等來啊，因為這情況都係毋容易个情況啊，每隻自家會帶落去。愛毋愛，你suka毋suka，準備正毋準備正，每隻人都帶落恁樣个情況，自家tetap愛經過恁樣个情況。痛苦毋痛苦，tetap愛行，makanya自家愛有依靠上帝，自家能夠過。阿門。